ঠিক নে? বিয়ার আগে না ফরে? তোরা তো বেয়াগ্গুন আগে লই ফেলাইয়ো। দুঃখ তো এডে না। ঠিক নে? ওই তো ঠিক কর। ভেজাল বাজি যেদ্দে করে। অধিকাংশ বর্তমান যুগে অধিকাংশ বিয়া ভাঁই যার গইদ্দে হগুন কইত্তাম নি, যেগুন ফেম গরি বিয়া অইয়্যে এগুন। হেঁচা হঅন নি? যেগুলো প্রেম করে বিবাহ হয়েছে, এগুলো বেশি কি ভেঙে যাচ্ছে? কিয়া? ইয়ানর অর্থ উনো না। উগ্গা এনে নতুন মাইয়াফুয়া চাইয়েরে আইন্যো দে, ইবাত এক্কান মনর ডর থাকে। ইবা ইবারে ন দেখে দে। মনত এক্কান কি থাকে? ডর থাকে। কুল্লু জাদিদিন লাজিজ, প্রত্যেক নতুন জিনিস সুস্বাদু। ইবাত্তু এক্কান মনর ডর থাকে, ইবা আঁর স্বামীয়ে কি না কি মনে গরে, অনে যে গরি হতা হয়। ঠিক নে? আর ফেম গরি বিয়া গরি দিতে কি হয়? হেই, আঁর লাই ভাত বাড়, হদে ন চিল্লাইস, তুই হত্ত চিটিং, আঁই তোরে বউত আগে চিনি। এই যে, ঠিক নে? বেগ্গুনর দে খবর আছে ইয়ানর। ইয়ানর লাই ধন্যবাদ জানাইর। শোন। ন চিল্লাইয়ো, বউয়ে হদে, ফেম গরি বিয়া গরি দিবে, হদে ন চিল্লাই, তুই হত্ত চিটিং। আঁর জানা আছে, তুই বিয়ার আগে আঁরে শেষ গরিগোস। অন আপাতত ন মাতিয়ারে দূরত থাক, নিজে ভাত খাবি দে শুধু। যেইল্লা কয় এইল্লা চলিবি দে। ইয়াল্লা অন্তর খুলি বউরে ডরাই চলিবার তৌফিক দওক। ওই তো কইয়ে। ও ফুতের ফুতাইন, তোর দইয়ো চলের কেতা ফুরি আড্ডা কোথায় বসে না? শোন কত বড় মুসিবত ভাই। হড়াই গুরি, আজরাইল। তারা আঁর কথা ন বুঝের। এই যে আজিয়া বিয়ার দিন, খতর। তইলে যিবা আঁসা আঁসা, আঁসা আঁসা বিয়া গরি গিয়ে, বিয়ার আগে লাইন ন মারে, তইলে বউ ইবা লই শান্তি, হঅ না, ইবা লই কি? ইবা ইজ্জত গরে না, কিন্তু যিবা ফেম গরি বিয়া অইবো দ্রুত ভাঙি যায়গই। একজনে একজনে গুরুত্ব ন দে। বিয়ার ফর একজনে একজনে গুরুত্ব ন দে, তুই তাই গইত্তে গইত্তে এক সময় তালাক দিয়েরে শেষ অই গেইগই। তুই আল্লাই আঁর রসুলর সুন্নতরে ছাড়ি দিয়ো দে, আজিয়া নসিব ইয়ান অইয়্যে দে। আল্লায় আমল গরিবার তৌফিক দান গরক। কর্ণফুলী ব্রিজর গোড়াত্তুন শুরু গরি বহদ্দারহাট ফইয্যন্ত অধিকাংশ দুনু সাইডে তো ক্লাব, ঠিক না? দামি ক্লাব অল আছে। মাঝে মাঝে শিল্পপতির ছেলেরা যখন ক্লাবে আসে, মারে মা, গাড়িত্তুন লামেদ্দে লান এক্কান বার গরেদ্দে, ফাল্লাত নাফিলে 1.5 মনর উঅরে অইবো, two quarter pant ফিঁদি। এক্কান আইজো বার অদ্দে ভাই। তো গরিব মানুষ অল হা গরি চাই লইয়ে দেরি। গরিব মানুষ অল হা গরি তাকাই রইলো। 900 টিঁয়া লান হাডা গোস্ত বেচের। এই ফুতত্তুন এক্কান লই ফেলাইতে অইলে দুই ডেকসি অই যাইতো গই। বুইজ্জো? Two quarter. Pant কি? এই যে হন নি? কোয়ার্টার। ইবা এহন আডুর নিচদি না উদ্দি? থ্রি অইলে তো লাইমতো। আহা। খোদ নসিব। লোজা গেইয়ে দে বেশি দেরি নঅর। এক এক ফোয়া টাউনর গুন ফাল্লাত নাফিলে 2.5 মন 3 মন অইবো। লোজার দিনে চকবার খাদ্দে। কিরে বাবা, রোজা রাখো নাই? হদ্দে আমার আব্বু আম্মু বলছে, রোজা রাখলে বলে শরীর কইম্মা যাইবো। কেই তোরা কোরবানি আড়ত তুলিবো না? এ মুসিবত তুলিবো। বিচার তোঁয়ারা গরো কদিন। ফত্তিন তো হুজুর অলে গরের। বিষয়। তোরা আঁর বিরুদ্ধে মিটিং গরর দে না রে। তে একজন একজন বেড়াই দূর গেছে দে। তোরার অভ্যাস কা খারাপ, এনে লাইন ধরি চাই থাক। ন মাতিস। ইয়াত আইজকাইল সার্টিফিকেট ন লাগের, আঁরার মন্তাজ খাতু সংসদের। ইবা তো কিতাব বলে বেয়াগ্গুন ফড়ি ফেলি কি। এই যে কন নেই। সিয়াসাত্তা। বুখারী শরীফ, মুসলিম শরীফ, আবু দাউদ, নাসাই, ইবনে মাজাহ, তিরমিজি, ও মারে মা। এ দুয়া কিতাব ফড়ি ফেলি বিলে হদ্দে। এ জাহাঙ্গীর হুজুর আল্লার কসম গরি কইদ্দে, শুধু উগ্গুয়া লাইন দিয়ুম দে, জের জবর ছাড়া এক সাপ্তা ঘুমত্তুন টান ফাইতো ন দে। ভুলর ফাল্লা। ইদে কিতাব তো বিয়াগ্গুন ফরি ফেলাইয়ে। আঁই তো এদ্দুর ঝামেলাত ন যাইর, মাত্র কবুও। এক লাইন দিয়ুম দে শুধু জের জবর ছাড়া, এক সাপ্তা ঘুমত্তুন উইট্টো ন দে। এক সাপ্তা বাদে যদি ইবার যিবা খাদেমা থাকে, ওবা মন্তাজ উডো, হদে আগে জাহাঙ্গীর হুজুর উডানত আছে নি চা, তারফরে হিসাব গরিবি দে। আর যদি গাঁডার আগাত দেহস দে অয়, তইলে আঁই আর এক সাপ্তার লাই যাইর গই। আঁরা আর ডাকাডাকি ন গরি। এরকম হইতে হইতে দেশ ধ্বংস অই গেইয়ে গই। ওই আঁরাত্তে আর উগ্গুয়া ডাব্বা মালা আর উগ্গুয়া তৈয়ার অইয়্যিল, ডাক্তার মুরাদ হাসান। ইতে হইয়্যিল, রাষ্ট্রধর্ম ইসলাম থাকতে পারবে না, সংসদে বিসমিল্লাহ থাকতে পারবে না। দে দে বিসমিল্লাহ আছে, ধর্ম আছে, ডাব্বা মালা নাই। গেইয়ে গই ভাই। এ দুয়া ফ্যান ঘরত আছে দে, উগ্গুয়া ফ্যান ন ফরার, যিবা ইন্দি ইতে বইস্যে, ইবা ফ্যান ইবা ফরিয়েরে শেষ গরি ফেলাইয়ে তারে। ফ্যান অদে দিতরে চিনে, হদে তুই ফুতরে তোয়াই দে বউত দিন অইতে। অত নসিব। আজকে বড় নিয়ামত, ইমান চোর বেড়ে গেছে। আমার আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই 1974 সালত, 1974 সালের মইধ্যে 300 জন ব্যক্তি দিয়ে চট্টলার জমিনে জুলুস জারি করেছিলেন। 1974 সালত কয়জন? 300 জন দিয়ে জুলুস জারি করেছিলেন। আজকে দেখতেছি চট্টলার জমিনে 12ই রবিউল আউয়াল যখন আছে, দেখতেছি 70 লক্ষর উপরে আশেকে রসুল রন্ধ্রে রন্ধ্রে ঘুরতেছে। আমার দয়াল নবীকে সালাম দিতেছে। মানুষের মরা কলব জিন্দা হয়ে যায় আওলাদে রসুলকে দেখলে। কারণ ভালো কাজগুলো আল্লাহর ওলিরা দেখে, বুঝে। আওলাদে রসুল দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই যখন এই চট্টলার জমিনে আসলেন, এক জাগার মইধ্যে যখন ওয়াজের মইধ্যে বসলেন, ইন্নাল্লাহা ওয়া মালাইকাতাহু, বাগে গেইয়ে তো, মাজারত তবরুক বাডের ফান, কে কি বেরে? অর নসিব। ঠিক নে? ঠিক তো কইলে। তোঁয়ারা অত ভাবিরে লই তালতো বইনর গাল্লান বাজাই সেলফি মারি দিয়ো। তোঁয়ারার ঢকত এক্কই। হার কথা হারে কইবে? বউ অইলদে আমানত, তুলি ফেলাইলে দে নিলাম। এই যে ঠপ গরি যে সেলফি মারি দিলা বউঅরে, আকাশে বাতাসে ঘুরের না? বউঅরে লই যে সেলফি ও যে মারি দিলা, আকাশে বাতাসে। বউত জনত্তে তোঁয়ার বউ চোগে ন দেখে, আতিক্কে ফেসবুকত দেখ, ওডা। ইবা সলমনর ঢাকত ইবা হন? আরে মা, হদে বউ ইবা তো এতদিন ন দেখি ওডা। ইতে গর তো ঠিক ন, কিন্তু বউ তো ঠিক ফাইয়্যে। হদে ইতে হজ অইলে হন আঁর নসিবে ধরে নি এক্কানা চাইয়ে না। চন, তইলে ইতেত্তে খিয়াল আইগিয়ে দে হারাফ খিয়াল। তুঁই যদি ইবা ফেসবুকত ন দিতা, আর একজনে হারাফ মন্তব্য ন গইত্তো। ঠিক না? ঠিক অইলে অজিফা ইয়ান খিয়াল রাইক্কো। নইলে নসিবর হারাফি অই যাইবো গই। কারণ আমার রসুলে পাক বলতেছেন, ওই স্বামী জাহান্নামী, ওই স্বামী জাহান্নামী, যে নিজের স্ত্রীকে পর্দার ভিতর রাখতে পারে নাই। ওই বাবা জাহান্নামী, যে নিজের মেয়েকে পর্দার ভিতর রাখতে পারে নাই। ওই ভাই জাহান্নামী, যে নিজের বোনকে পর্দার ভিতর রাখতে পারে নাই। ওরে দুনিয়ার মানুষ, যার কাছে দুইটা কন্যা সন্তান হয়েছে, আমার দয়াল নবী বলেছেন, আমি রসুলে পাকের আঙ্গুল মোবারক যেভাবে লাগানো, কিয়ামতর দিন ওই মেয়ের বাপটা আমি রসুলের সাথে সেভাবে জান্নাতে যাবে। ভালো আমল, ভালো কিছু করবেন, তোলায় তোলায় দাম, তোলায় তোলায় সম্মান, তোলায় তোলায় ইজ্জত, ঠিক না? ও মা বইনেরা, ও ভাইয়েরা শুনেন, ফর্দা শুধু মহিলার উপর ফরজ নয়, ফুরুষর উপরও ফরজ। ঠিক না? ঠিক তো হইলা ভাইজান। এহন যে ফ্যান্ট অল ফিনতা লাইগ্গো, থ্রি কোয়ার্টার অইলে আঁডুর নিচে লাইমতো, টু কোয়ার্টার মানে আঁডুর উদ্দি। ইবা তো কোয়ার্টারর হিসাব গইল্লাম দে, আর উগ্গা অইলদে ফাড়ার ফর্ব। এক এক ফ্যানর হফাড়া অইয়্যে ভাই, ভাষায় বুঝাইতে পাইত্তাম ন। মনে অয় এই মুহূর্তত ফাআরত্তুন আইস্যে ভাই। হনো মুসিবতর দিকে লার না হনো। ফাড়া। হফাড়া ইবা আঁই হুজুর ঠেং ফুঁছিবেল্লাই দিলেও লইতাম ন। ওই তো আঁর ভাই অকল দিবার আরো দাম বলে বেশি। ফাড়া ইবার দাম বেশি। ফ্যানর ফাড়া। খোদার লানত তোরার উদ্দি ওডো। এ হাম কেনে লই ফেলালি? মাঝে মাঝে এই রাতারফুলর কর্ণফুলী ব্রিজর গোড়াত্তুন শুরু গরি বহদ্দারহাট ফইয্যন্ত অধিকাংশ দুনু সাইডে তো ক্লাব, ঠিক না? দামি ক্লাব অল আছে। মাঝে মাঝে শিল্পপতির ছেলেরা যখন ক্লাবে আসে, মারে মা গাড়িত্তুন লামেদ্দে লান এক্কান বার গরেদ্দে, ফাল্লাত নাফিলে 1.5 মনর উঅরে অইবো, two quarter pant ফিন্দি। এক্কান আইজো বার অদ্দে ভাই। তো গরিব মানুষ অল হা গরি চাই লইয়ে দেরি। গরিব মানুষ অল হা গরি তাকাই রইলো। 900 টিঁয়া লান হাডা গোস্ত বেচের। এই ফুতত্তুন এক্কান লই ফেলাইতে দুই ডেকসি অই যাইতো গই। বুইজ্জো? Two quarter. Pant কি? এই যে হন নি? কোয়ার্টার। ইবা এহন আঁডুর নিচদি না উদ্দি? থ্রি অইলে তো লাইমতো। আহা। খোদনসিব। লোজা গেইয়ে দে বেশি দেরি নঅর। এক এক ফোয়া টাউনর গুন ফাল্লাত নাফিলে 2.5 মন 3 মন অইবো। লোজার দিনে চকবার হাদ্দে। কিরে বাবা, রোজা রাখো নাই? হদ্দে আমার আব্বু আম্মু বলছে, রোজা রাখলে বলে শরীর কইম্মা যাইবো। কেই তোরা কোরবানি আঁডত তুলিবো না? এ মুসিবত অই যাইবো। বিচার তোঁয়ারা গরো হদিন। ফত্তিদিন তো হুজুর অলে গরের। শরীলর গোস্ত ইতে আলগাই তুলি। ইতেরে বলে চকবার হাবার দে। দামি দামি আইসক্রিম হাবার দে, শরীলরে বাড়ার দে। অথচ আলহামদুলিল্লাহ, এহনো গ্রামে সমাজে ছোড ছোড বাইচ্চা অলে রোজা রাকে। ঠিক নে? ছোড ছোড বাইচ্চা অলে কি রাকে? মায়ে নামাজ ফরেদ্দে ন, ছোড ফোয়া তাইলে ইবা মসল্লাত নিয়ত বাইন্ধে না? ইতেও বান্ধিয়েরে মার চেয়ারা অজু চাই লইয়ে, মায়ে যেন গরের, বাফে যেন গরের, ফোয়াও, ছেলেও এন গরের, সিজদা মারের। অরে, কিয়ামতর দিন কত দয়া, কত মায়া, এই সিজদার কত দাম। কিয়ামতর দিন সিজদার কত দাম, সিজদার কত ফজিলত। বাপকে যখন জাহান্নামে নিয়ে যাচ্ছে, মাকে যখন জাহান্নামে নিয়ে যাচ্ছে, কিছু নেকিল্লাই বাজি লইয়ে যাইন ন ফারের বিয়াস্তত, দোজগত টানি লই যার গই। এই টাইমত আমার দয়াল নবী বলে, ও দুনিয়াবাসী, ওই ফেরেশতারা, ওকে ছেড়ে দাও, উনাকে জান্নাত দেয়া হবে। ইয়া রাসূলুল্লাহ, হিসাব কিতাব হয়ে গেছে, জান্নাত পাওয়ার কোনো সুযোগ নাই। আমার রসুল বলে, সুযোগ আছে। হদে কি সুযোগ ইয়া রাসূলুল্লাহ? হদে সুযোগ বলো, মায়ে যখন নামাজ পড়তো, উনার একটা ছোট বাচ্চা মাসুম, ওই বাচ্চাটাও মায়ের সঙ্গে সঙ্গে কি সিজদা দিত, ঠিক না? কিন্তু ওই টাইমে ওর উপর নামাজ ফরজ হয় নাই, রোজা ফরজ হয় নাই। কিন্তু আজকে মা যখন, বাপ যখন বিপদে পড়েছে, ওই ছোট বাচ্চা সিজদা দিয়েছে, ওই সিজদার একটা ফজিলত, একটা সিজদার সওয়াব উনার মিজানের পাল্লায় তুলে দাও। ওই মাসুম বাচ্চাদের সিজদার ফজিলত, রোজার ফজিলতে মা বাপ জান্নাতে চলে যাবে। তে ছোড হালত্তুন যুদি উব্বাস ন গরে দে অয়, রোজা রাখন, নামাজ ফরন, ইতে বড় অইলে ফরিবো না? এসে হঅন নি? ইতে বড় অইলে ফরিবার লাই চেষ্টা গরিবো না? গইত্তো ন। ইয়াল্লাই ছোডত্তুন অভ্যাস গরা ফরিবো। ছোট থেকে যখন এগুলো অভ্যাস করবেন, বড় হলে অটোমেটিক নামাজ ফরিবো। আল্লাহ এগুন আমল গরিবার তৌফিক দান গরক। এক্কান বড় গরি হঅ না। প্রয়োজনীয় বিষয় এগুন। যদিও বা লস গরি হইর, এগুন বউত দরকার। ঈদগে ঈদ আইস্যে বেশি দিন ন, সাপ্তাহর দেরি। রোজা হজা অইয়্যে ভাই। লোড লোডে ডেকসার লই, টেরাক লই। হরে নাইস। মুসল্লি অল দে বার অইয়েরে বাঁশ দিবার গেদ্দে। অনে দেইক্কন নি হইতে। আঁই ফেসবুকত দে মুসল্লি আর বরদাস্ত গরি ন ফারি, ডাইরেক্ট উতারার সাত দে বাঁশ এগুন লই আত্তালা দে। আইচ্ছা মতিন বাইর গিয়ে গাড়িত্তুন লামাই। টেরাকত হইল্যা গরি নাচের ভাই, ডেকসার তুলি। ফোয়াগুন ফেডত লই দো সাত্তক ভাই। মাগুন বড় ভাইগ্য গইত্যে, এইল্যা ফোয়া কেনে নসিবে ধইল্য। খোদার লানত তারার উদ্দি। সুশিক্ষায় শিক্ষিত ন অইলে বউত বড় আফসোস। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, "তাআদ্দাবু সুম্মা তাআল্লামু।" আগে আদব, তারফরে জ্ঞান। সার্টিফিকেটর নাম জ্ঞান ন, আদব আখলাকর নাম অইলদে জ্ঞান। কে বড় গরি হঅ না। সার্টিফিকেটর নাম কি ন? জ্ঞান ন। আদব আখলাকর নাম কি? জ্ঞান। জ্ঞান। ইয়াত আইজকাইল সার্টিফিকেট ন লাগের, আঁরার মন্তাজ খাতু সংসদের। ইবা তো কিতাব বলে বেয়াগ্গুন ফরি ফেলিগি। এই যে হঅন নি। সিয়া সাত্তা। বুখারী শরীফ, মুসলিম শরীফ, আবু দাউদ, নাসাই, ইবনে মাজাহ, তিরমিজি, ও মারে মা। এ দুয়া কিতাব ফরি ফেলে বিলে হদ্দে। এ জাহাঙ্গীর হুজুর আল্লার কসম গরি হইদ্দে, শুধু উগ্গুয়া লাইন দিয়ুম দে, জের জবর ছাড়া এক সাপ্তা ঘুমত্তুন টান ফাইতো ন দে। ভুলর ফাল্লা। ইতে কিতাব তো বেয়াগ্গুন ফরি ফেলাইয়ে। আঁই তো দুজা মিলান ন চাইর, মাত্র হবুও। এক লাইন দিয়ুম দে শুধু জের জবর ছাড়া, এক সাপ্তা ঘুমত্তুন উইট্টো ন দে। এক সাপ্তা বাদে যুদি ইবার যিবা খাদেমা থাকে, ওবা মন্তাজ উডো, হদ্দে আগে জাহাঙ্গীর হুজুর উডানত আছে নি চা, তারফরে হিসাব গরিবি দে। আর যুদি গাঁডার আগাত দেহস দে অয়, তইলে আঁই আর এক সাপ্তার লাই যাইর গই। আঁরা আর ডাকাডাকি ন গরি। তাআদ্দাবু সুম্মা তাআল্লামু। আগে অইলদে আদব, হঅ আগে কি? আদব। তারফর অইলদে জ্ঞান, তারফর অইলদে ডিগ্রি। সার্টিফিকেটর নাম জ্ঞান নয়, আদব আখলাকর নাম হলো জ্ঞান। বুঝনর বড় ভুল। এরকম হইতে হইতে দেশ ধ্বংস অই গেইয়ে গই। ওই আঁরাত্তে আর উগ্গুয়া ডাব্বা মালা আর উগ্গুয়া তৈয়ার অইয়িল, ডাক্তার মুরাদ হাসান। ইতে হইয়িল, রাষ্ট্রধর্ম ইসলাম থাকতে পারবে না, সংসদে বিসমিল্লাহ থাকতে পারবে না। দে দে বিসমিল্লাহ আছে, ধর্ম আছে, ডাব্বা মালা নাই। গেইয়ে গই ভাই। এ দুয়া ফ্যান ঘরত আছে দে, উগ্গুয়া ফ্যান ন ফরার, যিবা ইন্দি ইতে বইস্যে, ইবা ফ্যান ইবা ফরিয়েরে শেষ গরি ফেলতে তারে। ফ্যান অদে দিতেরে চিনে, হদে তুই ফুতরে তো আইতে বউত দিন অইতে। অত নসিব। তইলে শতান বাছি বাছি ধরগি। হারে হন্দি কি গরা ফরে, ইয়ান আল্লার সৃষ্টি অলেও জানে। তই ইয়াল্লাই আদব বড় ডঁর জিনিস। আদব ঠিক থাইলে তলায় তলায় দাম। দরুদ শরীফ ফরন, সালাতুন ইয়া। زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا۔ ফরো না, নাতে রসুল বিয়ার অনুষ্ঠানত ফইল্লে ভালা। زمیں میلی نہیں ہوتی، زمن میلا نہیں ہو، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সালাতুন ইয়া। বই যঅ না, ইন্দি ফিছদি বই যঅ না। এশার নামাজ অই গেইয়ে গই, অবা এই ঝামেলা তার ফরা ফরিবো না। জিন্দেগিত এদ্দুর বাজা বাজাইয়ুম না আর। এরে এরে বই যন, উজু লাইগতো ন, এনে বইয়ো। দেখতে সুন্দর লামতো। কিছু বয়স্ক মানুষ আঁর সামনদি আইয়ুন, কিছু ছোড ভাই অলরে ফিচ্ছেদি ফেলো। ফাইভের ফোয়া ইউনিভার্সিটিত বই গেলে সুন্দর ন লাগে। হন টাইমত হারে বোয়াইবো উগ্গো লাইন আছে। উগ্গো ভাই অল, মুরব্বি হউগ্গো সামনে আনি দে, এন্ডে উগ্গো স্বেচ্ছাসেবক নাই দে। দুঃখ অইলদে এডে। ভাই, তোঁয়ারা এক্কান ফিচ্ছে যঅ। দুয়া চাইরগো সামনে মানুষ আইলে আঁর হুজুর আইবো, দুই চাইরার কোরআন হাদিস হইতে গম লাইবো। ভারী মানুষগুন এক্কানা সামনে আইয়ন না। হ্যাঁ, এক্কে ফিচ্ছে সামনে আনিন ন ফারিদ্দে, রাইতে 3টা বাজে বল খেলা চাইবেল্লা উডি গেইয়ে গই দে। উনে এডে আনিন ন ফারিদ্দে ভাই। ইয়ান উগ্গো ভাই, আল্লাহ হেদায়েত গরক, আমিন। মারহাবা। দুয়া আইস্যে। এই ছোড ভাই, ফিচ্ছে যাও, যাও বাবা, তোমরা একটু পিছনে যাও। যা, আবাজি যা, তুইও যা। এই একটু পিছনে যা, যা একটু যাও। এক্কান সেটিং গরি দিলো সুন্দর এডি। এহন ঠিক অইয়ে। সালাতুন ইয়া। بنا دو میں رسینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ یا۔ মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা, মদিনার। নাতে রসুল বললে মরা কলব জিন্দা হয়ে যায়, রসুল পাকের সাথে সম্পর্ক হয়। পড়েন, মদিনার গোলামি, ও মদিনাওয়ালা, মদিনার গোলামি। আরো জোরে, মদিনার গোলামি, ও মদিনাওয়ালা। গোলামে মোস্তফা যারা, সঠিক ঈমান পেল তারা। গোলামে মোস্তফা যারা, সঠিক ঈমান, সেই ঈমান নসিব কইরা দে, ও মদিনাওয়ালা। হে মদিনার গোলামি, ও মদিনাওয়ালা। বগদাদের জমিনেতে গৌস পাক শুয়ে আছে, বগদাদের জমিনেতে গৌস পাক শুয়ে আছে, এক নজরে ওলি বানাই দে, ও আব্দুল কাদের, মদিনার গোলামি আমায় দে, মদিনার গোলামি, ও মদিনাওয়ালা। আজমিরের জমিনেতে খাজা বাবা শুয়ে আছে, আজমিরের জমিনেতে খাজা বাবা, মদিনারি খুশবু লাগাই দে, ও খাজা বাবা, মদিনার, হে মদিনার গোলামি, ও মদিনাওয়ালা। বেরলভের জমিনেতে আলা হযরত শুয়ে আছে। বেরলভের জমিনেতে আলা হযরত শুয়ে আছে, নবীর প্রেমে জীবন দিয়েছে, ও আহমদ রাজা, মদিনার গোলামি। আরো জোরে, মদিনার গোলামি, ও মদিনাওয়ালা। শাহিনশাহে সিরিকুটি বেলায়তের অধিকারী, শাহিনশাহে সিরিকুটি বেলায়তের অধিকারী। জুলুস দিয়ে অন্তর জুড়াই দে, ও তৈয়ব শাহ মদিনার। জুলুস দিয়ে অন্তর জুড়াই দে, ও তৈয়ব শাহ মদিনার গোলামি আমায় দে। আরো জোরে, মদিনার গোলামি আমায় দে। মদিনাওয়ালা। মদিনার গোলামি আমায় দে। গৌসুল আজম মাইজভান্ডারি, বেলায়তের অধিকারী। গৌসুল আজম মাইজভান্ডারি, বেলায়তের, এক নজরে ওলি বানাই দে, ও হযরত কেবলা, মদিনার গোলামি। আরো জোরে, মদিনার গোলামি। মদিনার গোলামি আমায়। মাইজভান্ডারের মিলন মেলা, ওলি আল্লাহর বীজতলা। মাইজভান্ডারের মিলন মেলা, ওলি আল্লাহর বীজতলা। শেরে খোদা আলীর সদকা দে, ও হযরত কেবলা, মদিনার গোলামি আমায় দে। আরো জোরে, মদিনার গোলামি, ও মদিনাওয়ালা। মদিনার গোলামি আমায় দে। হাটহাজারীর রাস্তার পাশে শেরে বাংলা শুয়ে আছে। হাটহাজারী রাস্তার পাশে শেরে বাংলা শুয়ে আছে। নবীর প্রেমে জীবন দিয়েছে, ও শেরে বাংলা মদিনার গোলামি আমায় দে। আরো জোরে, মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা। মদিনার গোলামি আমায় দে। পটিয়ার জমিনেতে আমিরুজ্জামান শুয়ে আছে। পটিয়ার জমিনেতে আমিরুজ্জামান হযরত কেবলার খুশবু পেয়েছে, ও আমিরুজ্জামান মদিনার। গোলামি আমায় দে। আরো জোরে, মদিনার গোলামি, ও মদিনাওয়ালা। মদিনার গোলামি আমায় দে। কুতুবদিয়া দ্বীপের মাঝে মালেক শাহ শুয়ে আছে। কুতুবদিয়া দ্বীপের মাঝে মালেক শাহ, ভক্তবিন্দুর অন্তর জুড়াই দে, ও মালেক শাহ, মদিনার গোলামি, হে মদিনার গোলামি, ও মদিনাওয়ালা। মদিনার গোলামি আমায় দে। সালাতুন ইয়া, সালামুন ইয়া হাবিব। আলহামদুলিল্লাহ। শান্তি লাগের না? অলি আল্লাহর খুশবু। এগুন নাম লই দে ন, লাইন লই দে। অইছে হন নি? অলি আল্লাহর লাইন ফইল্লে মানুষর তকদির পরিবর্তন অয়। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি বলতেছেন, অলি আল্লাহ হলো আল্লাহর জাত। ওদের দরবারে এমনি হাঁটাহাঁটি করলেও মানুষের তকদির পরিবর্তন। তো সেই জন্য অলি আল্লাহর দরবারে গেলে মানুষের তকদির পরিবর্তন। মাজার বিরোধী কদু আছে তো। ঝাঁড়া ফুরুইন দি বের গিয়ে দে। ঝাঁড়া ফুরুইন দি। খোদার দুশমন। من عادى لي وليا فقد آذنته بالحرب। আল্লাহ দুয়ো ব্যক্তির লই যুদ্ধ ঘোষণা গরি গিয়ে। হজন? একজন অইলদে সুতি। অইছে হ। একজন অইলদে, আর একজন অইলদে যে আল্লাহর অলি অলর লই বেয়াদবি গরে, মশকারি গরে। তারা দুনোজনর লই আল্লাহ যুদ্ধ ঘোষণা গরি গিয়ে। বউত বড় মারাত্মক বিষয়। তোরা আঁর বিরুদ্ধে মিটিং গরর দে না রে। তে একজন একজন বেড়াই দির গই দে। তোরার অভ্যাস কা খারাপ, এনে লাইন ধরি চাই থাক। ন মাতিস। তইলে একে খেয়াল গর, দরকারি বিষয়। দুয়ো ব্যক্তি। উগ্গা অইলদে যে আল্লাহর অলি অলর লই মশকারি গরে, ইবা খোদার দুশমন। ঠিক। আর উগ্গা হন? সুদখোর। সুদ খাদে মানুষ আছে তো? খাদ্দি ইবারে আঁর তরফত্তুন ধইন্যবাদ জানাইর। সুতি অলর ফেট কিয়ামতর দিন, আঁরার তো ফুকুর নাই নে? ফুকুরর যিবা বড় ইবারে হদে ডিঁ। ইবা ফুকুরর বড় ভাই। কোদালত্তুন যিয়ান বড় ইয়ানরে হদে ফোঁরা। ইয়ান কোদালর বড় ভাই। সেরাগত্তুন যিবা বেশ জ্বলে ইবারে হদে বোম্বা। ইবা সেরাগর বড় ভাই। সুতি ফেট ইবা ডিঁত্তুন কিয়ামতর দিন বড় অইবো। ডিঁত্তুন। তো ফেট ইবাত বেগ্গুন সর্ফ দিবো দে সুতির ফেডত। খাইলো বইন ফুত অল। টাইম অইলে বুঝিবি সিরিয়াল নম্বর হত। আগে খাই, টাইট অ। আইজকাল সুতিও ডাইন ন ফারে তো। খবরদার, তোমরা আমাকে সুতি বলিও না। তো কি বলবো? লভ্যাংশ। হত চিটিং ওডো। মদরে দুধ হইলে অইবো কি, হালাল অইবো না? তুই হই লাভ কি? তুই যিয়ান হবি হ, হতা অদর গুয়া। সুতি অলর ফেট কিয়ামতর দিন ডিঁত্তুনও কি অইবো? বেগ্গুন সর্ফ। ফেডর মইধ্যে সর্ফ ঢুকাই দিবো দে। এত্তুন যিবা বিষ কমঅলা। এডে তো হাজার হাজার সর্ফ সুতি অলর ফেডত গলাই দিয়ে। এত্তুন যিবার বিষ, এইল্লা উগ্গুয়া বিষ কমঅলা সর্ফর বিষ যুদি আঁর রসুলে হইয়ে দে দুনিয়ার জবিনত কুনু প্রান্তত লাগে দে অয়, গোডা পৃথিবী ধ্বংস অই যাইবো গই। শাস্তি হইলে অইবো আস্তে আস্তে, ভাবো না। হরা গরি হইলে তো গোস্সা অইবে। ইয়াল্লাই লস গরি হইয়েরে আসলান ঢুকাই দিলাম দেরি। আল্লায় আমল গরিবার তৌফিক দান গরক। যুবক ভাই অল বউত আইস্যন মাহফিলত, এক্কান ওয়াজ হুনো। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু বলতেছেন, কেউ যদি যুবক অবস্থায় আল্লাহকে ভয় করে, জবিনে একটা নামাজের জন্য সিজদা দিয়েছেন, যুবক অবস্থায় আল্লাহকে ভয় করে জবিনে নামাজের জন্য একটা, জোয়ান অবস্থায় একটা সিজদা বুড়াতিয়াকালে 80 বছরের সমান। জোয়ানর উগ্গুয়া সিজদা বুড়াতিয়াকালে 80 বছরের। আহা, আল্লাহ ভাইদেরকে এবাদত গুজার করার আল্লাহ তৌফিক দান করো। হযরত জিব্রাইল আলাইহিস সালাম বলতেছেন, পৃথিবীর জমিনে যদি একই টাইমে বৃষ্টি পড়ে, গোটা পৃথিবীর জমিনে যদি একই টাইমে বৃষ্টি পড়ে, কয়টা ফোঁটা পড়ে আমি জিব্রাইল গনতে পারি। কিন্তু একটা যুবক ছেলে যদি আল্লাহকে ভয় করে জমিনে নামাজের জন্য একটা সিজদা দিল, নুজুলুর রহমত, এত রহমত আল্লায় নাজিল করে, আমি গণনা করতে পারি না। সুবহানাল্লাহ, সুবহানাল্লাহ। তুই ইয়াল্লাই জোয়ান হালের দাম ইয়ান বড় বেশি। ইয়াল্লাই যুবক অবস্থায় মানুষ বরবাদ অই যায়গই বেশি, শতানে লোভে দে। কারণ ইবা ভালা অই গেলে তো সোয়াব বেয়াগ ইবার আতত যাইবো গই। ইয়ানল্লাই যুবক অবস্থায়, এ মোবাইল বন্ধ গরো, উডো। বন্ধ, বাত্তি চোগত ফরের। খবরদার, আইচ্ছা, দূরত থক, যে যিন্দি আছন ইন্দি বইয়ন। হতা হুনন, দরকারি বিষয়। বিয়ার অনুষ্ঠান হিসেবে মানুষ যা আইস্যে বেশ আইস্যে তো। ন? হ্যাঁ, যা আইস্যে বেশি আই গিয়ে গই, আর বাদ বাকি যেগুন বোনাস অইবো। এদ্দুরে তো আলহামদুলিল্লাহ। তইলে কি বুঝাইতাম চাইলাম? যুবক অবস্থায় ভালা অইতে অইলে ভাই, তোলায় তোলায় দাম। আর কিছু মগজ ধোলাই গরে দে মলই বার অইয়ে টেলিভিশনত। মুফতি বলেন, কি বলবো? ঈদের নামাজে কোলাকুলি জায়েজ নাই। বেদাত। চাই অইয়া, ইয়া হন বেজাল, ও হনো ইসলামরে মহব্বত গরি গিয়ে দে ন, ভাইরাল অইবাল্লাই। ইতারে তো কুত্তায় ন চিনে, ঘরর বউ ভাত খাইতে গেলে ঝাঁডা দিবার গিয়ে। ইয়া ভাইরাল অইবাল্লাই, ঘরর বউ ভাত খুজিলেও কি দিবার গিয়ে? ঝাঁডা দিবার গিয়ে। এহন তুই কত চিটিং আঁই জানি, তুই ফেরেস্তা ন হলাইস। ইতে ফরিচয় অইবাল্লাই, মলই হউয়া, মুফতি বলেন, ঈদের জামাতে সম্মিলিত মুনাজাত জায়েজ আছে? না, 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 বেদাত, বেদাত। ঈদের জামাতে সম্মিলিত মুনাজাত বেদাত। নাউজুবিল্লাহ ন হইলা দে? কোলাকুলি গরন কি হই ফেলাইল দে? বেদাত। বুঝন ন না তে তারা। আর উগ্গুয়া আছে কাজ্জাব বিন দাজ্জাল, আব্দুর রাজ্জাক বিন ইউসুফ, আহলে হাদিসর হুজুর। যেগুনে নিয়ত বাঁধানি দেইলে লু ফাতাইর গই যাগই। দেইক্কো নি হইন ন ফারি। এডে যেন হনফুতল্লু যুদ্ধত উইট্টে ফান। এইভাবে টেলিভিশনত সার্চ দিলে দেইবে, এইল্লাত। ঠেং দুনুয়ান এরাইয়ে দে যেঁডি 2 ইঞ্চি মেলেদ্দে। ফা দুনুয়ান ডেলি কয় ইঞ্চি? নাতি ফতি চিন্তাত ফরি গিয়ে দে, আঁর দাদাত্তে কিছু নাজিল অর কিনা, ভিতরে কিছু আস্তে আস্তে বড় অর কিনা। নাতি ফতি চিন্তাত ফরি গিয়ে গই, ইতে ঘরত ঠিক থাকে, মসজিদত কেনে ইতে ডিমান্ড বাড়ি যায় গই। আচ্ছা, এই মানুষুন যে মসজিদর এদুয়া জাগা হাই ফেলার, তোরা 28 10-20 জন মুসল্লি তারা গেলে না মসজিদত আর কোনো জাগা ফাইবো না? 40-50 লাখ টিয়া জাগার গন্ডা বেচে, তোরা আষ্ট জনে যদি গোটা মসজিদ হাই ফেলস, আর বাদ বাকিগুনোর উফায় কি? তইলে এগুনোর চিকিৎসা গরন ফরন নয়। আঁরার দেশর ডাক্তার আইজো অভাব ন তো। ভালা অ্যান্টিবায়োটিক দিলে জিনিস ইবা চিমাই ফেলাইত ফারের তো। ইবা ফুয়াই ফেলাইত ফারের তো। ইতারা আঁর কথা গোস্সা অর। কত আর মুসিবত স্যার। আহলে হাদিসর। নিয়ত কইলে বাইন্দে দে, এইল্লাত। আর উগ্গুয়া দেইলাম দে হিজবুত তৌহিদ। ইতারা, ইতারা এমাম। ইমাম ন? এমাম। ইতারাত্তে হুজুর হন হইতারা নি, মাইয়াফুয়া। মহিলা ইমামতি গরেদ্দে। ফুরুষর উদ্দি যেন খোদার গজব নাজিল অইয়ে ফান। বুলন না হনো? ইমামতি গরেদ্দে হনে? মহিলা। আর্মির ট্রেনিং দের ফান সইদাত যাদ্দে। ভুল কইলাম, আল্লাহ। আর্মির ট্রেনিং দের ফান উডার, লামের, চড়র। মারে মা, গাছা ধইল্লে অইল্লে ন গরে। জিনে ধইল্লে। এগুন বেয়াগ্গুন শেষ জমানার দজ্জাল এবং জাহান্নামী। জোরে কও, নাউজুবিল্লাহ। ভুল কইলাম না? না। উন আগাছাগুন ফরিষ্কার গরি দি যাইদ্দে। আঁরার ভান্ডারির নামে আর উগ্গুয়া কলঙ্ক বার অইয়ে। ওই গোলাম মঈনুদ্দিন। উইক্যা হুজুর। হ্যাঁ, উইক্যা হুজুর। গোলাম মঈনুদ্দিন। কুমিল্লা, কুমিল্লা। সৈয়দ গোলাম মঈনুদ্দিন বুলি ওই মরণকালে ঢোল বাঁশি বাজাইয়ো, দরবারি ভাই। মরণকালে ঢোল বাঁশি বাজাইয়ো, কলমা কালামের দরকার নাই। মরণকালে ঢোল বাঁশি বাজাইয়ো, দরবারি ভাই। আঁতলা দিতে জন্মরও সমস্যা অইয়ে। কারণ ইতে খালি এক্কান ভিডিও দেইদ্দে আর আশ্চর্য। খালি এরগান দেইদ্দে, হদ্দে একজনকে বলল, "ভাই, তুমি কেমন আছো?" ইতে হদ্দে, "ভাই, আলহামদুলিল্লাহ, ভালো আছি, ভালো আছি।" হদ্দে ওকে যত শক্তি আছে, ঠাটায় একটা থাপ্পড় দিবেন। আলহামদুলিল্লাহ কা হইয়ে? শোন, কত বড় শয়তান, এগুন অনরা চিন্তা গরন। তে আঁরার ভান্ডার শরীফত্তুন এগুনরে সতর্ক বাণী দিয়ে। কারণ এইরকম ভন্ডর সাথে ভান্ডার শরীফের সাথে কোনো সম্পর্ক, বড় গরি কও, এই ভন্ডগুলোর সাথে কোনো সম্পর্ক? আর একখান বিষয়, স্বামী স্ত্রীর হক, মা ছেলের মহব্বত, ঠিক না? স্বামী স্ত্রী, ইয়ান বড় উগ্গুয়া দরকারি বিষয়। বিয়ে শাদি তো অর। এগুন যদি চিন্তা গরো, স্বামী স্ত্রী, আপনারা যারা মিডিয়ার মধ্যে দেখতেছেন আর আপনারা এখানে যারা আছেন, যারা স্ত্রী আছে, স্ত্রী যদি স্বামীকে রাজা মনে করে, তাহলে উনি রানী। ঠিক না? স্বামীকে যদি রাজা মনে করে, আমার স্বামী রাজা, আমার জন্য আমার স্বামী, তাহলে উনি। আর স্বামীকে যদি কুলি মজুর মনে করে, তইলে উনি বাঁদি। বুঝাই ন ফারি? রাজা মনে গইল্লে আর কুলি মজুর মনে গইল্লে স্বামীরে, তইলে বাঁদি। আশা গরি বুঝত আইস্যে ফাল্লা। আঁর রসুলে হদ্দে 10 তালা বিল্ডিং লাইগতো ন। ফুসর ঘর, ছনের ছানি, ছাডাইর বিছানাত স্বামী স্ত্রী সুখে থাইলে, ইয়ানও 100 বছরর এবাদত। কে বড় গরি সুবহানাল্লাহ ন হইলা দে? এগুন লই হনো এডে মাইরফিট চলের না? তো বড় গরি ন হইলা দে, বড় গরি হন সুবহানাল্লাহ। কে আবাজ কে বুয়াই ফেলাইলে? আইজো তো বেশি দেরি ন অয়, বিশ্বকাপর বল গেলা গই দে বজন ন যায়। রাইতর 2টা বাজে উডি গেইয়ে গই দে, এক্সপায়ার ডেট গেইয়ে গই দে লেবুর। এ ব্রাজিল আর্জেন্টিনা হই, গোল হই দে, মার হই দে, ঠ্যাং ইয়ান আরেকজনর হাঁদর উদ্দি তুলি দিয়ে দে। গোল হই টুলত্তুন ছিত অই গেইয়ে গই। এডে কা নরম অইয়েরে এতেকাফ অই বই রইয়ো। বড় গরি আবাজ গরো। أن من تاجر إلى الله فقد ربحت تجارته. দুনিয়ার ব্যবসার লাভ আছে, লস আছে। আঁর রসুলে হদ্দে, আঁই নবীর ব্যবসাত, আল্লাহর ব্যবসাত লাভ ছাড়া কোনোদিন লস হবে না। একটু জোরে বলেন না। তে এডে চিল্লাইতে চিল্লাইতে মরি গেল, দরুদ শরীফ ফইত্তে ফইত্তে মরি গেল, লাভ, জান্নাতি। বড় গরি হঅ না। তইলে স্বামী স্ত্রীর হক। টাকা হামাই ন ফারে দেরি, আনি ন ফারে, ইনকাম গরি ন ফারে। অ স্বামী, স্বামীয়ে হদ্দে আজিয়া হনো টিঁয়া ফইসা নাই। বউয়ে হদ্দে এনে মুডি চইল তোরা লাক্কিলাম বাস্তার গোলান দি। এক প্লেট আন্দাজ অইবো। তো নিয়ত গরি গেলাম দে আঁই খাইয়ুম, এহন অনে যেত্তে টাইম মজিম আই গেইয়ন। এক প্লেটত দুনুজনে ভাগ গরি খাইয়ে না। সুবহানাল্লাহ ন হইলে? আঁর রসুলে পাকে হদ্দে, প্লেট দুইয়ান ন। হঅ না। ধরো, তুঁই এক গরস। আঁর রসুলে হদ্দে শরীলত, দুনুজনর শরীলত যেদুয়া কেঁশ আছে, এদুয়া জীবনর গুনা মাফ অই গেইয়ে গই। ইয়ান অইলদে জামাই বউর ভালোবাসা। ঠিক নে? বিয়ার আগে না ফরে? তোরা তো বেগ্গুন আগে লই ফেলাইয়ো। দুঃখ তো এডে না। ঠিক নে? ওই তো ঠিক কর। বেজাল বাজি যেদ্দে হডে। অধিকাংশ বর্তমান যুগে অধিকাংশ বিয়া ভাঁই যার গইদ্দে হগুন হইতাম নি, যেগুন ফেম গরি বিয়া অইয়ে এগুন। হেঁচা হন নি? যেগুলো প্রেম করে বিবাহ হয়েছে, এগুলো বেশি কি ভেঙে যাচ্ছে? কিয়া? ইয়ানর অর্থ উনো না। উগ্গা এনে নতুন মাইয়াফুয়া চাইয়েরে আইন্যো দে, ইবাত এক্কান মনর ডর থাকে। ইবা ইবারে ন দেখে দে। মনত এক্কান কি থাকে? ডর থাকে। كل جديد لذيذ, প্রত্যেক নতুন জিনিস সুস্বাদু। ইবাত্তু এক্কান মনর ডর থাকে, ইবা আঁর স্বামীয়ে কি না কি মনে গরে, অনে যে গরি হতা হয়। ঠিক নে? আর ফেম গরি বিয়া গরি দিতে কি হয়? হেই, আঁর লাই ভাত বার, হদে ন চিল্লাইস তুই, হত্ত চিটিং, আঁই তোরে বউত আগে চিনি। এই যে, ঠিক নে? বেগ্গুনর দে খবর আছে ইয়ানর। ইয়ানর লাই ধন্যবাদ জানাইর। শোন। ন চিল্লাইয়ো, বউয়ে হদ্দে, ফেম গরি বিয়া গরি দিবে, হদ্দে ন চিল্লাই, তুই হত্ত চিটিং। আঁর জানা আছে, তুই বিয়ার আগে আঁরে শেষ গরি গস। অন আপাতত ন মাতিয়ারে দূরত থাক, নিজে ভাত খাবি দে শুধু। যেইল্লা কয় এইল্লা চলিবি দে। ইয়াল্লা অন্তর খুলি বউরে ডরাই চলিবার তৌফিক দোক। ওই তো কইয়ে। ও ফুতের ফুতাইন। তোর দইয়ো চলের কেতা ফুরি আড্ডা কোথায় বসে না? শোন কত বড় মুসিবত ভাই। হডাই গুরি, আজরাইল। তারা আঁর কথা ন বুঝের। এই যে আজিয়া বিয়ার দিন। খতর। তইলে যিবা আঁসা আঁসা, আঁসা আঁসা বিয়া গরি গিয়ে, বিয়ার আগে লাইন ন মারে, তইলে বউ ইবা লই শান্তি, হঅ না, ইবা লই কি? ইবা ইজ্জত গরে না, কিন্তু যিবা ফেম গরি বিয়া অইবো দ্রুত ভাঙি যায়গই। একজনে একজনে গুরুত্ব ন দে। বিয়ার ফর একজনে একজনে গুরুত্ব ন দে, তুই তাই গইত্তে গইত্তে এক সময় তালাক দিয়েরে শেষ অই গেইয়ে গই। তই ইয়াল্লাই আঁর রসুলর সুন্নতরে ছাড়ি দিয়্যে দে, আজিয়া নসিব ইয়ান অইয়্যে দে। আল্লায় আমল গরিবার তৌফিক দান গরক। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو ہو بحرِ غم سے یہ سفینہ، সালাতুন ইয়া। আবার আর এক্কানা বাড়াও না, দরুদ শরীফ তো। মরি গেইয়্যে দে কলব জিন্দা অয়, আসমান জবিনত দোয়া লটকি ন থাকে হদ্দে, আঁর রসুলর দরুদর উসিলে কবুল অই যাগই হদ্দে। সুবহানাল্লাহ। আর কিয়র মনর হনো আশা থাইলে, আশা ফুরাই যাগই, হনো মুসিবত থাইলে দ্রুত আসান অই যাগই, দরুদ শরীফর কারণে। সালাতুন ইয়া। চা হুজুর দনা। آپ کی فرقت نے مارا یا نبی، دل ہوا غم سے دوپارا یا نبی، সালাতুন ইয়া। এতক্ষণ হইলাম দে স্বামী স্ত্রী, ঠিক নে? বিয়া গরিগন। নয়া, এই, কি গরর? আচ্ছা যা, তুই ফেশাব গরি কি ফাল্লা। নইলে কে সরকার গরি। ওই ফাঁস অইয়্যে। যাছ না, তুই যাছ না। তুই আবার বই গেলি। আঁই তোরে দুঃখত ফেলাই দি। আচ্ছা, কে গম গরিও না। অনা বিরক্তি লান না? সহজ ভাষার ওয়াজ গরি দিয়ে বলি। বিয়া অইয়্যে। বিয়া যেত্তে অইয়্যে বউ ঘরত আইন্যি। হ, বউ হডে? ইয়ান ইবা হইদ্দে ন, অইন্য ঘর, সাইড এক্সাম্পল দিদ্দে। তো বউ যেত্তে ঘরত আইন্যি, বন্ধু আইস্যে। তো বন্ধু আইস্যে যেত্তে দুলার দায়িত্ব অইলদে কি, বন্ধুরে সামনের ঘরত কি দন? বৈঠক দন, ঠিক নে? কিন্তু ইতে কি গইল্যো? বন্ধু আইস্যস দে ভালা অইয়্যে, আসো, আসো। হডে যাইয়ুম? আমি কি সুন্দর করে আমার বেডরুমটা সাজিয়েছি, একটু দেখো। ওই নিসা। ওই নে হ। ইয়ালরে কুড়া বাগা দের দে ন? আসো। অথচ ইবার বৈঠকর জাগা হডে? বেডরুমত। ইয়া ঠেঁড়াগান খুলি দের দে হনে? দুলোয়। ঠেঁড়া খুলি দের দে হনে? ঠেঁড়া তো বুঝো। আসো, আসো, বন্ধুরে লই গেল গই দে হডে? বেডরুমত। অথচ ইয়ান এক্কান গোফন আভ্যন্তরীণ ঘর ন, আমানতর ঘর ন না, ইয়ান লই গেল গই দে হডে? বন্ধু উগ্গা সুযোগ ন ফাইয়্যে, বেডরুম ফইয্যন্ত লই গেইয়্যে গই। ইবা তোর ভাবি। দেখাই ফরিচয় অইয়্যে। হতাবার্তা অইয়্যে। এটা আমার বন্ধু। গম গরি বুইজ্জো। ফরিচয় অইয়্যে। আর একদিন দুলা ঘরত নাই। দুলো? ঠেঁড়া তো আগে খুলি দি গেইয়্যে। বুঝছো? ঠেঁড়া তো ইতে তো সামনের কুলন ন বোয়া, ডাইরেক্ট জাগা ফইয্যন্ত ঠেঁড়া বেগ্গুন খুলি দিয়েরে গেইয়্যে গই। উইতে গাঁড়াত আইয়েরে হদ্দুরত বাদ দি আই, বন্ধু, বন্ধু, বন্ধু। অজিফা জফের না? দেখে দে বন্ধুর হনো সাড়া শব্দ নাই, ঘরত গেল ইয়ে দে বন্ধুর হনো সাড়া শব্দ নাই। এহন বন্ধুর অজিফা বাদ ফরি গেইয়্যে গই। ভাবি, অজিফা আর উগ্গা আই গেইয়্যে। বন্ধু ঘর ফইয্যন্ত, বেডরুম ফইয্যন্ত আছিল, দুরু সামনের ঘর ফইয্যন্ত। বন্ধুর হনো যেত্তে আবার ন দেখের, এহন অজিফা ভাবি, ভাবি, ভাবি। ঠেঁড়া তো কি? ঠেঁড়া বেগ্গুন তো হনে খুলি দি গেইয়্যে? বন্ধুয়ে খুলি দি গেইয়্যে। যাইতে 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 এই বন্ধু গেইয়্যে গই দে হডে? হডে? বেডরুমত হঅ না। বন্ধু গেইয়্যে গই দে বেডরুমত। ভাবি, বলো, আমার বন্ধু কোথায়? হদ্দে তোঁয়ার বন্ধু হডে গেইয়্যে, আইবো হইয়্যে দে, এক্কানা দেরি অইবো হইয়্যে। ঘন্টা 4 ঘন্টা লাইবো। হয় নে? চঅন। চঅন মুসিবত। টক্কান আঁরা খারাপ গরি দিলাম দে না। ইতে হদ্দে ঘড়ির টাইম অত 4 ঘন্টা আছে বিলে হর। ভাবি, আপনার শাড়িটা দেখে মনটা জুড়িয়ে গেল। উনিয়ে তোলা মাইল্লো দে। গলত দে। শতান সুয়ার অইয়ে দে। ভুলর ফাল্লা। হত বন্ধুর আতত বউ আরাইয়ে ইয়ান হইতে না। শুধু টেঁরা খুলি দি গেইয়ে দেই। নইলে কেউ সাহসে হনোদিন এদ্দুর ঘর ফইয্যন্ত যাইবার হনো সাহসে কুলাইতো না? ইতে সাহসে কুলাইতো না? খবরদার! এ কাম্মান হনোদিন ন গরিবেন। বন্ধু আইস্যে আইয়ুক, ইবা বইবো দে হডে? সামনের কুলত। হনা হডে বইবো দে? ইবা যেন বেডরুম ফইয্যন্ত যাইয়েরে তুঁই যেন জাগা গরি ন দঅ। যদি জাগা গরি দিয়ে দঅ, তইলে আর বউঅর আশা ন গরিগন, যে কুনু মুহূর্তে বউ তোঁয়াত্তুন ছাড়ি ইবার হাছে যাইতে বাইধ্য অই যাইবো। আল্লাহ এগুন বুঝিবার তৌফিক দান গরক। লস গরি হইলে এগুন আমল গরিবো। ঠিক নে? ফেম গরন না? খবরদার। বিবাহর আগে কুনু যুবক যুবতী, পুরুষ মহিলা ফেম গরা সম্পূর্ণ, আঁই হই দে ন, তোরা ফুতাইন এহন হইস দে। আঁই আইজো হারাম শুরু ন গরি। ঠিক নে? তো ঠিক অইলে নম্বর এহন ডিলিট ন গরর দে। হতর মুসিবত। এই জিনিসুন লস গরি হইদ্দে কিল্লাই, জমানা কঠিন। লসের ভিতর আসল। লসের ভিতর আসল। কারণ আঁর রসুলে পাকে হদ্দে, দুয়া মাইয়াফুয়ারে তুঁই লালন ফালন গরিয়েরে, যাত্তু উগ্গুয়া কইন্যা সন্তান অইয়্যে, আল্লায় যারে ভালোবাসে ইতার ঘরত বলে উগ্গুয়া কইন্যা সন্তান দে। ইবারে যদি ফালি তুলি বিয়ে দি ফেলাইত ফারিগো, তইলে আঁর রসুলর লগে জান্নাতত থাকিত ফারিবেন। তুঁই ইবারে যদি অদে অদে রাকিত ন ফারো, আঁর নবীর লই বিয়াস্তত যাইত ফারিবো না? এসে হঅন নি? ফারিবো ফান লার না? তুঁই আল্লাই নিজর মা বইন অলরে, বইন অলরে চোগে চোগে রাকিবেন। যুবতী অই গেলে চোগে চোগে রাকিবেন। যে কুনু মুহূর্তে অঘটন ঘটিত ফারে। আল্লার রসুলে হইদে চোগে চোগে, "আজ্জিলু ফি তাজবিজিল বানাতি কাবলাল ফাদিহা।" উপযুক্ত মেয়ে হয়ে গেছে, তুমি চোখে চোখে রাখো, যে কুনু মুহূর্তে অঘটন ঘটিত ফারে। যদি ফালি তুলিয়েরে লালন পালন করে যদি মেয়েকে বিবাহ দিয়ে ফেলতে পারো, আমার দয়াল নবী বলে, তুমি আমার সাথে জান্নাতে থাকতে পারবে। সালাতুন ইয়া। زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا۔ زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا۔ محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ صلاۃ یا۔ محبت کملی والے سے وہ جذبہ، سنو لوگو، یہ جس منوں میں سم جائے، یہ جس منوں میں سم جائے، وہ من میلا نہیں ہوتا۔ محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ صلاۃ یا۔ میرے آقا کی الفت ہو، بدن کو جگمگاتی ہے۔ میرے آقا کی الفت ہو، بدن کو جگمگاتی ہے۔ کبھی اہل محمد کا بدن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ صلاۃ یا زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ صلاۃ یا۔